హలో అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఈ వీడియోలోకి వచ్చేసరికి ఏంటంటే న్యూ బోర్న్ బేబీస్ అయితే ముక్కు ద్వారా నోటి ద్వారా శబ్దాలు అనేది చేస్తారు కదా, గురక శబ్దాలు. సో అది దేనివల్ల వస్తుంది, అసలు అలా అదే ఏ ఏజ్ వరకు చేస్తారు అనే దాని గురించి అయితే మనం ఈ వీడియోలో అయితే తెలుసుకుందాము. సో చివరి వరకు అయితే చూడండి. మీకు ఏమైనా డౌట్స్ ఉన్నా సరే కింద కామెంట్ సెక్షన్లో కామెంట్ అయితే చేయండి. వీడియో నచ్చితే లైక్ అయితే చేయండి. అలాగే మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూసినట్లయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. న్యూ బోర్న్ బేబీస్ ఏంటంటే ఇప్పుడు శ్వాస అనేది తీసుకుంటారు కదా, వాళ్ళు తీసుకునేటప్పుడు ముక్కు ద్వారా అక్కడ మ్యూకస్ ప్లగ్ అని ఉంటుంది. సో ఆ మ్యూకస్ అనేది ఆ ముక్కులోనే ఉండిపోవడం వల్ల ఏంటంటే ఆ గురక శబ్దాలు అనేది వస్తుంది. సో మినిమం 6 months లేదా 1 year వరకు కూడా ఆ ముక్కు ద్వారా న్యూ బోర్న్ బేబీస్ అయితే శ్వాస అనేది తీసుకుంటారు. ఆఫ్టర్ 1 year తర్వాత ఏంటంటే ఆ నోటి ద్వారా కూడా శ్వాస అనేది తీసుకోవచ్చని వాళ్ళకి అర్థమవుతుంది. సో అప్పుడు నోటి ద్వారా ముక్కు ద్వారా రెండిట్ల ద్వారా అయితే వాళ్ళైతే శ్వాస అనేది తీసుకుంటారు. అండ్ నెక్స్ట్ వన్ ఏంటంటే న్యూ బోర్న్ బేబీస్ ఫీడింగ్ చేసేటప్పుడు పాలు కానీ తాగకపోయినా సరే, ఎక్కువగా ఏడుస్తున్నా సరే వాళ్ళు ఖచ్చితంగా డాక్టర్ని అయితే సంప్రదించాలి. ఎందుకంటే వాళ్ళకి ఆ గురక శబ్దాల వల్ల ఆ ముక్కు ద్వారా చిన్న రంధ్రాల ద్వారా ఏంటంటే వాళ్ళకి శ్వాస అనేది అందకపోవచ్చు. సో మీరు ఫీడింగ్ చేసేటప్పుడు కూడా చాలా జాగ్రత్తగా చేయాలి. ఎందుకంటే వాళ్ళు ఫీడింగ్ చేసేటప్పుడు నోరు అనేది చాలా బిజీ అయిపోతుంది. సో వాళ్ళు ఫీడ్ చేసుకుంటారు. సో అప్పుడు ముక్కు ద్వారా మాత్రమే వాళ్ళు ఇప్పుడు గాలి అనేది పీల్చుకుంటారు. కాబట్టి అలాంటప్పుడు చాలా జాగ్రత్తగా మదర్స్ ఏంటంటే ఫీడింగ్ అనేది చేయాలి. అది. అండ్ నెక్స్ట్ వన్ వచ్చేసరికి ఏంటంటే చాలామంది భయపడుతూ ఉంటారు, ఎందుకు ఇలా గురక శబ్దాలు వస్తుంది, చాలా విజిల్స్ లాగా వస్తుంది, ఇలాంటి శబ్దాలకు గల కారణం ఏంటి అనుకుంటారు. సో అది 1 year వరకు అలానే ఉంటుంది. ఎందుకంటే ముక్కు ద్వారా వాళ్ళు శ్వాస అనేది తీసుకునేటప్పుడు ఆ మ్యూకస్ అంతా అక్కడే ఉండిపోతుంది. సో ఆ జిగటగా అలా ఉండిపోవడం వల్ల ఏంటంటే వాళ్ళకి విజిల్ లాగా డిఫరెంట్ శబ్దాల్లాగా వస్తూ ఉంటాయి. సో దానివల్ల అయితే ఏం ప్రాబ్లం అయితే ఉండదు. మరీ ఎక్కువగా గురక ఉన్నా సరే, శ్వాస తీసుకోవడానికి చాలా ఇబ్బంది పడినా సరే ఖచ్చితంగా డాక్టర్ని అయితే సంప్రదించండి. కొంతమంది బేబీస్కి ఏంటంటే శ్వాస తీసుకోవడానికి చాలా ఇబ్బంది అయిపోతుంది, వాళ్ళు తీసుకోలేరు. అలాంటప్పుడు మీరు వెంటనే డాక్టర్ని సంప్రదిస్తే కొంతవరకు ఉపశమనం అనేది లభిస్తుంది. సో ఆఫ్టర్ 1 year తర్వాత అయితే ఎలాంటి ప్రాబ్లమ్స్ అయితే ఉండదు. బిఫోర్ 1 year లోపు ఇలాంటి శబ్దాలు, గురక శబ్దాలు ఇలాంటివంతా వస్తుంది. అది కేవలం ముక్కు ద్వారా ఉండే మ్యూకస్ ఉండడం వల్ల ద్వారా మాత్రమే, ఇంకేమైతే ప్రాబ్లం అయితే లేదు. సో ఇది ఈరోజు వీడియో. నచ్చితే లైక్ అయితే చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో.